আৰু এয়া চাওক বন্ধুসকল, খেল আৰম্ভ হ'ব। প্ৰাঞ্জল ইলেভেনে টছ জিকি বল বাছি লৈছে আৰু গেলেক্সি এছ চিয়ে বেটিং কৰিব আৰু খেলৰ অভাৰ হ'ল এটা ইনিংছৰ বাবে 15 অভাৰ। আৰু চাওক আজিৰ খেলখনৰ বিশেষত্ব এইটোৱে যে যদি গ্ৰাউণ্ডৰ এম্পিয়াৰে যদি কিবা নিৰ্ণয় লোৱাত অসুবিধা পায় তেনেহ'লে থাৰ্ড এম্পিয়াৰৰো ব্যৱস্থা আজিৰ খেলখনত আছে। আৰু এইফালে চাওক কেমেৰা লগোৱা আছে, কেমেৰা আছে থাৰ্ড। ইয়াৰ পাছত আমাৰ মাজত উপস্থিত হৈছে নিউজ লাইভৰ সাংবাদিক দিগন্ত এইটো কিন্তু বহুত ডেঞ্জাৰাস ঘোঁৰা। আৰে আউট দে দিয়ে মেজি ওভার দিলে পাব 5000 টকা। আৰু তিনিটা ছয় মাইলে পাব সেনসার সেনসার আউট দে দিয়ে তিনিটা ছয় 1500 টকা। ও মাই গড, আৰু তিনিটা ছয়ত 1500 টকা কেৱল ক্রিকেটৰ ইনস্পায়ার কৰা যাবে। আৰু রাইট নাও দ্য ওয়ার্ল্ড উইকেট ইজ গড গেলেক্সি এছিৰ এটা উইকেট আউট হ'ল। You can see that the 2 wickets is gone. Satam, I want to ask you, is this Prasar? Look at Prasar here. Bhai Prasar, dekh sakte hain, aap log. इस बार भी लॉगर के क्षेत्र में खेलकर आसानी से एक रन चुराते हुए इस एक रन के साथ स्कोर इजाफा हुआ 4 रन 2 विकेट गंवाते हुए यानी गैलेक्सी इलेवन दोनों सलामी बल्लेबाज वापस पे मिले। इस बार स्ट्राइक पर होंगे हटा कट्टा खिलाड़ी राणा और स्ट्राइक पर है समीर नंबर 4 पे बल्लेबाज करेंगे उतरे हैं समीर। सामने के पास है दीपू अपने टीम के लिए सफलता दिलाते हुए और कुल मिलाकर 2 विकेट गंवाते हुए गैलेक्सी इलेवन। दीपू तैयार सामना करेंगे राणा
इस बार भी सही लगे दीपू के द्वारा बार इस पर पड़ेंगे गेंद को लोग घर पे डाला था इस पर सवाल भी खेल रहे राणा মোমো খেলা
মই আছো গেলেক্সি এস সির প্লেয়ারর মাজত প্লেয়ারবোৰ এফালে চাই আছে আৰু কিছুমান সামনা করেন।